డాక్టర్ గారు వైదేహిలా అడుగుతున్నారు. మా బాబు వయసు 9 సంవత్సరాలు. వాడు నిద్రపోతున్నప్పుడు గురకలు పెడుతున్నాడు. చిన్నపిల్లల్లో కూడా గురకలు వస్తాయా? ఇంత చిన్న వయసులో మా బాబుకి గురక సమస్య రావడం మాకు చాలా ఆందోళన కలిగిస్తుంది. వాడి శ్వాస వ్యవస్థలో ఏదైనా లోపం ఉండవచ్చా? మా బాబుకి గురక తగ్గాలంటే ఎటువంటి చికిత్స చేయించాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. వైదేహి గారు, 9 సంవత్సరాల పిల్లల్లో సాధారణంగా గురకొచ్చిందంటే యూజువల్గా 2 రకాల కారణాలు ఉంటాయండి. టాన్సిల్లర్ హైపర్ట్రోఫీ, ఎడినాయిడ్ హైపర్ట్రోఫీ అంటాం. యూజువల్గా ఇవి 2 సాధారణమైన కారణాలు. చిన్నపిల్లల్లో గురక రావడానికి, మౌత్ బ్రీతింగ్ చేయడానికి, నిద్రలో స్లీప్ డిస్టర్బెన్స్ కావడానికి. చాలా తక్కువ మందిలో ముక్కులో బోను వంకర ఉన్నా, ముక్కులో ఏదైనా ఎక్స్ట్రా గ్రోత్స్ వచ్చినా, పాలిప్స్ వచ్చినా కూడా ఇలాంటి కారణాలు ఇలా గురక రావచ్చు. మీరు ఫస్ట్ ఏంటంటే ఈఎన్టీ డాక్టర్ గారిని సంప్రదించి 2 రకాల టెస్టులు చేసుకోవాలండి. ఒకటి ఏంటంటే నేసల్ ఎండోస్కోపిక్ ఎగ్జామినేషన్. ఒకవేళ దాంతోపాటు ఇంకోటి ఎక్స్రే ఆఫ్ ద నేసోఫారెన్స్ లేటరల్ వ్యూ చేసుకున్నట్టయితే మనకి ఎడినాయిడ్ కూడా ఎంత సైజు ఉంది, ఎడినాయిడ్కి ప్యాలెట్కి ఎంత డిస్టెంట్ ఉంది, అంటే ఎయిర్ పోవటానికి ఎంత గ్యాప్ ఉంది అనేది కూడా తెలుస్తుంది అనమాట. మీ యూజువల్గా దీనికి ఫస్ట్ మనం ప్రికాషన్స్ తీసుకోవాల్సింది ఏంటంటే బాబుకి కొంచెం ఫిజికల్ యాక్టివిటీ ఇంప్రూవ్ చేస్తా, కొంచెం ఎండకి ఎక్స్పోజ్ చేస్తా, చలిగాలికి పోకుండా చూసుకుంటా, పొద్దున సాయంత్రం వేడి నీళ్ళు ఆవిరి పట్టండి. ఓన్లీ రేరుగా 100లో ఒకరికిద్దరికి మనం ఇన్ని ప్రికాషన్స్ తీసుకున్నా తగ్గకపోయినట్టయితే ఎడినాయిడ్ని సర్జరీ ద్వారా ఎండోస్కోపిక్ క్వాబ్లేటర్ సర్జరీ అంటాం. ఈ క్వాబ్లేషన్ విధానం ద్వారా మంచిగా మనం ఎడినాయిడ్ సైజును తగ్గించుకొని, ఎయిర్వేని ఇంప్రూవ్ చేసుకొని, గురక లేకుండా చేసుకొని, మౌత్ బ్రీతింగ్ లేకుండా చేసుకొని, పిల్లలకి స్లీప్ డిస్టర్బెన్స్ లేకుండా చేసుకొని వాళ్ళని మంచి హెల్తీ లైఫ్ స్టైల్ తీసుకురావచ్చు అనమాట. ఒకవేళ ఏదైనా చిన్న సర్జరీ చేయాల్సి వచ్చినా చేయించండి, పెద్ద వర్రీ కావాల్సిన అవసరం లేదు. ఈ సర్జరీలో ఎలాంటి కాంప్లికేషన్ లేవు. ఈవెన్ డివేటెడ్ నేసల్ సెప్టమ్ ఉన్నా, ఏదన్నా కండ పెరిగినా, పాలిప్స్ ఉన్నా, ఎడినాయిడ్ ఉన్నా మనం సింపుల్గా సర్జరీ చేసుకొని వ్యాధిని క్యూర్ చేసుకున్నట్టయితే బాబు గురక తగ్గి మంచిగా నిద్రపోతాడు.